離一切諸相，即名諸佛。是知有相，是無相之相，不可以眼見，唯可以智知。一切有為法，如夢幻泡影，如露亦如電，應作如是觀。若以色見我，以音聲求我，是人行邪道，不能見如來。應無所住，而生其心。清淨自在如來智，日日心念一句偈，菩提大悲無礙智，一句偈，法喜充滿。